तो दिल में अल्लाह का नूर आ जाता है। যখন বিয়ে হয় তখন তিনবার আমরা কবুল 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 বলি, সেভাবেই যখন আমরা জিকির নেই তখনও আমরা আল্লাহর নাম নেই, এবং এভাবেই আল্লাহর সাথে সম্পর্ক তৈরি হয় এবং আল্লাহর সাথে আমরা সংযুক্ত হই। ठीक है ना? ये हम पर परेशानी मुसीबत इसलिए आती है कि दुनिया में जिन्नात भी है, शैतान भी है, फिर लोग जादू भी करता है, लेकिन जब हमारे दिल में अल्लाह का नूर आ जाएगा तो फिर जादू वादू असर नहीं करेगा, न शैतान हमको तंग कर सकता है, क्योंकि अल्लाह का नूर आ गया ना। এভাবে যখন আমরা দুনিয়াতে থাকি তখন দেখা যায় আমাদের উপর অনেক বালা মুসিবত আসে, জিন্নাতেরও অ্যাটাক হয়, কিন্তু যখন আমরা আল্লাহর সাথে সংযুক্ত হয়ে যাই তখন আর এসব কিছু আমাদের ধার ধারতে পারে না, কারণ আল্লাহর নামের নূরটা আমাদের ভিতরে চলে এসেছে। अब हिंदू है, मुस्लिम है, सिख है, ईसाई है, डिफरेंट धर्म, लेकिन अल्लाह